이제 에어컨과 선풍기를 틀지 않을 수 없는 여름이 찾아왔습니다. 자, 그렇다면 같은 시간 에어컨이랑 선풍기, 전기료 차이가 얼마나 날까요? 빠르게 알려드리겠습니다. 에어컨 하루 4시간, 한 달 틀면 전기료 얼마? 약 4만원이라고 합니다. 그렇다면 선풍기는 하루 8시간, 한 달 돌려도 고작 1,000원 정도라고 합니다. 에어컨이 선풍기보다 최대 40배 더 전기를 먹는 셈입니다. 그래도 많이 덥고 습할 땐 에어컨 필수겠죠? 선풍기랑 에어컨을 같이 써야 전기료도 아끼고 시원한 여름을 보낼 수 있습니다.